이 석고보드에 퍼티 작업을 하는 이유는 석고보드와 석고보드 사이에 이음매가 있죠. 이 부분을 없애고 저희가 석고보드를 고정시키기 위해서 2바이나 다루기 각지에 이렇게 타카핀을 저희가 썼어요. 이 고정된 여기 지금 파인 부분을 퍼티로, 그 자재 이름은 핸디코트라고 하는데 그 퍼티 작업을 할 겁니다. 쭉쭉쭉 내려가지고 샌딩을 싹 해서 도장 작업을 하면은 이런 이음매라던가 파인 부분이 전혀 보이지 않을 거예요.